สาวศรีสะเกษ อ้ายกินมั่วพาทัวร์อีกคือเก่า ศูนย์เด้มื้อนี้ ขึ้นรายการแล้วก็ศูนย์เลยพี่น้องจ๋า ข่อยมีอู่หน่อไม้ แต่ว่ามันกลายเป็นแกงแม่น ข่อยใส่อันน้ำยานางหลายอยู่ แต่ว่าก็แซ่บคือเก่าพี่น้อง แซ่บคือเก่า มา มื้อนี้ผักก็มีใบผักแพว พริกหยวกจ้ะ มะแข้ง นี่มะแข้ง บ้าน อันหยังก่อ ภาษาไทยเขาเรียกมะเขือพวง แล้วก็แตงกวา ใบกะเพราเด้ข่อยกินกับใบกะเพราพร้อม นี่ โสมจากเกาหลีจ้ะ ข่า เอ้ย ขิงข่อย แก้โควิดพี่น้อง มากินนำข่อย พุ้น เบ้ย น้ำลายไหลบ่หมู่เจ้า อยากกินนำข่อยเด้อล่ะ หวาย มาเด้อ กล้องเขาหน่อยค่ะ แม่คือเก่าล่ะข่อย มา แซ่บคือเก่าพี่น้องจ๋า ลุย ป๊าด เส้นหน่อไม้ก่อนเนี่ย ข่อยเคี่ยนเองเด้อพี่น้อง พุ้น แซ่บเสย พี่น้องจ๋า เส้นหน่อไม้ไป ข่อยอู่เส้นหมูสามชั้นเด้อพี่น้อง แซ่บแซ่บ ผักแพวหอมห่วยๆ พี่น้องจ๋า ขิงพี่น้อง ไปล้างมาแล้ว แซ่บ ขิงอ่อนแซ่บแซ่บพี่น้อง แก้โควิดด้วยพี่น้อง แซ่บ จะปวดหัวหลายหนึ่งพี่น้อง ข่อยเบิ่งโทรศัพท์หลาย ข่อยเลยปวดหัว เส้นหน่อไม้ไหมจ๊ะพี่น้องจ๊ะ หวานพร้อม ข่อยเฮ็ดหัวตะแล้ว โอ้ย หอมใบกะเพราพี่น้องจ๊ะ แซ่บคือเก่า หิวข้าวพี่น้อง แซ่บเสย ขิงอ่อน แซ่บ คือเก่าเลยพี่น้องไป อยู่ห้องอยู่หับคือเก่า ฝนตกแฮงแฮงเลยพี่น้อง ข้อยกำลังเฮ็ดกับข้าวอยู่ อยู่ระเบียง ตกเฮลงมา ปิดห้องเกือบบ่ทันพี่น้องจ้ะ อันหน่อไม้นี่ยายเพิ่นเอาให้ เขาเจ้าเอามาจากเลยแหม จังหวัดเลยแหมจ้ะ ข้อยก็เลยมาเคี่ยนเฮ็ดมันลงโครงเคงขึ้น ก็คืออยาก อ่อนดีดี หน่อไม้ก็ได้ พี่น้อง ข้อยเอาบ่ขึ้น ข้อยฮ้อน ยังฮ้อนอยู่พี่น้องจ๋า คนทวน หมูสามชั้นพี่น้อง ฮ้อนคัก ก็จะเอาดู คนทวนๆ พี่น้อง แซ่บ แซ่บเวอร์ แซ่บเวอร์ พี่น้องจ๋า โดนๆ กินเทื่อนึงก็แซ่บตัวนั้นเนาะพี่น้องเนาะ แซ่บเสยคือเพิ่นว่าเนาะ ส่องได้ดอกว่าเพิ่นว่า จักไปใสมาใสกับพี่น้องเอ้ย ไปใสมาใสก็ยากลำบาก ก็เลยเบื่อหน่าย หมู อัดที่ตัวพี่น้อง หอมหอม หอม หอม แซ่บ มาเด้อจ้ะพี่น้อง ทั้งต่างประเทศ ทั้งไทย ทั้งลาว มานัวนำข่อย กินข่อยเลยพี่น้อง แซ่บ ขิง หอม ราคา จ้ะ พี่น้อง โอ้โห หมกแกง แซ่บคัก จัดจ้านในย่านนี้เลยค่ะ บอกเลย ไม่จกตาค่ะ ไม่ตั๋วด้วย ดูดฮอดนิ้วพี่น้อง แซ่บหลาย กินบ่เดี๋ยวพี่น้อง ข้อยฟ้าวกิน ข้อยอิ่มแล้ว ตบท้ายด้วยลูกโดดจ้ะ อีกคำหนึ่งก็นะ ก็ติดลมเนี่ย พี่น้องจ๋า พี่น้องจ๋า แซ่บคัก บ่หมดดอกจ้ะ อิ่มแล้ว แซ่บ ลาไปก่อนเด้อจ้ะ พ้อกันคลิปหน้า ฝากไว้นำแหน่เด้อจ้ะ เป็นกำลังแรงใจกันแหน่เด้อจ้ะเด้อ ลาไปแล้วจ้ะ พ้อกันคลิปหน้า สวัสดีค่ะ